안녕하세요. LTS 영어입니다. 오늘도 여러분들의 EBS 수능 특강 영어 독해 연습 1강 논리적 관계 파악 추론적 이해 6번 문제를 풀어보도록 하겠습니다. 그러면 6번 문제 지문을 한번 휘리릭 살펴보겠습니다. 6번은요, 미추친 every no sparks a corresponding yes가 다음 글에서 의미하는 바로 적절한 것은 이런 문제네요. A quality of the human brain is known as induction. How something positive generates a contrasting negative image in our mind. This is most obvious in our visual system. When we see some color, red or black, for instance, it tends to intensify our perception of the opposite color around us, in this case, green or white. As we look at the red object, we often can see a green halo forming around it. In general, the mind operates by contrast. We are able to formulate concepts about something by becoming aware of its opposite. The brain is continually dredging up these contrasts. What this means is that whenever we see or imagine something, our mind cannot help but see or imagine the opposite. If we are forbidden by our culture to think a particular thought or entertain a particular desire, that taboo instantly brings to mind the very thing we are forbidden. Every no sparks a corresponding yes. We cannot control this vacillation in the mind between contrasts. This predisposes us to think about and then desire exactly what we do not have. 라는 문장이었습니다. 자, 미추친 문장이 의미하는 걸 알려면 처음부터 하나하나하나하나 분석을 해서 밑줄의 내용이 무엇인지를 따져봐야 되겠죠. 자, 그러면 이 6번 문제는요, 첫 번째 문장부터 살펴보겠습니다. A quality of the human brain is known as induction. 사람의 두뇌의 어떤 한 가지 특징은요, is known as induction, 유도라고 하는 것으로서 알려져 있대요. How something positive generates a contrasting negative image in our mind. 긍정적인 무언가가 우리 마음에 반대되는 부정적인 이미지를 만듭니다라고 해석이 되죠. 자, 여러분들. 긍정적인 어떤 것을 우리가 봤을 때요. 우리의 두뇌, 우리의 마음은요, 그것과 반대되는 부정적인 이미지를 만든대요. 이것은요, This is most obvious in our visual system. 시각 체계에서 더 분명히 나타난대요. When we see some color, red or black. 우리가요, 빨간색이나 또는 검정색과 같은 색깔을 봤을 때, For instance, it tends to intensify our perception of the opposite color around us. 우리의 인식은요, 우리의 어떤 색에 대한 그 인식은요, 정반대의 것을 더 강화하는 경향이 있대요. In this case, 이런 예. 즉, 빨간색과 검정색을 봤을 때, 우리 주변에 그 반대되는 색에 대한 인식을 더 강화시킨다는 얘기죠. 근데 그 색이 어떤 색이래요? Green or white. Green, 초록색과 하얀색이라는 얘기죠. 빨간색을 우리가 봤을 때 우리의 두뇌는요, 빨간색보다 그 주변의 보색 관계인 그린색을 더 인식을 한다는 얘기죠. 또 검정색을 봤을 때그 주변에 있는 보색 관계인 흰색에 더 강한 인식을 작용한다는 얘기가 되는 거예요. 자, 이 문장을요, 짧게 한번 또 고쳐봅시다. 결국은 긍정적인 무언가를 봤을 때 반대되는 이미지가 떠오른다. 긍정이 부정이 되더라라는 내용 하나 간추릴 수 있겠죠?
또 하나, 색을 볼때 반대되는 색에 더 많이 인식을 하더라라는 얘기죠. 자, 요거 잘 챙겨서 다음 문장으로 갑시다. As we look at the red object, 우리가 빨간색의 물체를 봤을 때요, we often can see a green halo forming around it. 우리는 종종 그것 주변에 있는 녹색 후광, halo forming 하면 이 옆에 주변의 색이잖아요, 후광. 을 형상하는 것을 볼수 있습니다. 얘기죠. 아까 바로 그 얘기죠. 앞에서 얘기했던 거. 빨간색을 봤을 때 주변에 있는 그린색을 우리는 더 인식하게 되는 것이고, 검정색을 떠올렸을 때 우리의 두뇌는 하얀색, 그거의 보색 관계인 하얀색을 더 강하게 인식하게 된다는 얘기가 바로 이 얘기죠. 우리가 빨간색 물체를 봤을 때 우리는 종종 녹색 후광이 그거 주변에 형성되어 있는 것을 볼수 있습니다라는 얘기예요. In general, 일반적으로, the mind operates by contrast. 마음은 반대되는, 대조적인 것에 의해서 작동합니다라는 얘기죠. 이게 바로 서머리한 내용이죠. 앞에 부분은 전부 다. 아까 봤을 때 빨간색은 그린색으로, 검정색은 하얀색으로 우리가 마음이 더 끌린다, 작용한다는 얘기가 바로 이 얘기예요. 일반적으로 마음은 대조에 의해 움직이더라. We are able to formulate concepts about something by becoming aware of its opposite. 우리는요, 형성할 수 있대요. concept, 어떤 개념을 형성할 수 있대요. about something by becoming aware of its opposite. 그 개념과 반대되는 것을 알게 됨으로써 어떤 개념을 형성할 수 있대요. 이것도 마찬가지죠. 우리가 어떤 개념을 또는 어떤 단어를 수거를 학습하는 데 있어서 그것과 반대되는 것을 기억하면 더잘 암기가 되잖아요. 이런 것처럼 어떤 개념을 학습하는데 그 개념에 반대되는 것을 알게 된다는 것을 우리가 형성할 수 있다는 얘기죠. The brain is continually dredging up these contrasts. 두뇌는요, 지속적으로 이런 반대되는 것을 떠올린대요. What this means? is that 데디아라고 정의 내릴 수 있다는 얘기죠. 즉, whenever we see or imagine something, 우리가 무언가를 보거나 상상할 때마다 our mind cannot help but see or imagine the opposite. 우리의 마음은 그 정반대의 것을 보거나 상상하지 않을 수 없다는 것입니다. 즉, 이긴 문장을 짧은 걸 한번 적어보세요. 뭐라고 지으면 좋을까요? 한마디로, 인간의 마음, 우리 인간의 두뇌는 상반작용을 한다. 상반되는 것을 떠올리기가 더 쉽더라. 이런 얘기가 되는 거죠. 자, 다음 문장 봅시다. If we are forbidden by our culture to think a particular thought or entertain a particular desire, 만약 우리가 문화에 의해 어떤 특정한 생각을 하지 못하게 한다거나 또는 욕망을 금지하게 된다면, that have, 바로 그 금지는요, instantly brings to mind, 마음에게 즉각 작용시킨대요. 어떻게 하게끔요? The very thing we are forbidden. 아, 우리가 하지 못하게 하고 있구나라고 하는 그런 마음을 갖도록 즉각적으로 반응한다는 얘기죠. Every nose sparks a corresponding yes. Every nose sparks. 모든 금지는요, a corresponding yes. Yes, 허용이라고 하는 것을 불러일으킵니다. 아까 노스파크에 해당되는 게 뭐였습니까? 우리가 생각하는 것을 금지하고, 우리가 욕망을 가질 수 있는 걸 금지하는 것. 이렇게 하게 되면 뭘 불러일으킨다고요? 예스라고 하는 걸 불러일으킨다. 우리가 더 하고 싶게끔 만든다는 얘기죠. 자, 그럼 우리가 한번 써머리 해봅시다. 긍정이 부정을 낳는다. 즉, 물체의 색상보다 그 주변의 색상에 더 끌림을 갖는다. 이렇게, 이런 얘기가 나왔죠. 또두 번째는요. 두뇌도
우리가 인식하는 것그 정반대의 것에 더 많은 시선을 끌리더라. 그 다음 마지막 금지된 것은 더 하고 싶은 마음으로 작용하더라. 이런 얘기가 되는 거죠. 자, 그럼 빈칸으로 봅시다. 빈칸의 내용은 뭐가 됩니까? 못하게 하는 거더 하고 싶게 만든다는 얘기가 되겠죠. To improve your life, 여러분들의 삶을 개선시키기 위해 you must learn to say no politely. 여러분들은요. 예의 바르지 않은 것을 배워야 한다. 이건 아니죠. If anything is banned, 만약 무언가 금지된다면, we become anxious and eager for it. 우리는 그것에 대해 갈망하거나 열망하게 될 것이다. 2번이네요. 그쵸? We are often attracted to people with opposite personalities. 우리는 정반대의 성격을 가진 사람들에게 더 종종 끌리게 된다? 이런 얘기 없었죠. 4번, most of us, 사람들 대부분, 우리 대부분은요, 법을 복종합니다. 뭐 때문에? We fear social punishment. 우리가 일단 사회의 체벌이 두렵기 때문에 이런 얘기는 없었고요. 5번, reason giving is effective to turn disagreement to agreement. 이런 얘기도 전혀 없었죠. 자, 그래서 정답은 몇 번입니까? 부정이 긍정으로, 긍정이 부정으로 바뀌는 이런 형태의 2번이 정답이 되겠습니다. 자, 여러분들, 수능특강 영어 독해 연습 6번 문제 풀어봤습니다. 자, 여러분들 공부하시면서 모르는 것들 댓글 남겨주세요. 제가 성심성의껏 답변해 드리겠습니다. 지금까지 LTS 영어였습니다.